สวัสดีทุกคน ไทบ้านบันเทิงโชว์ บางวันเลาะ บางวันก็ไม่เลาะ วันนี้พาทุกคนมากินส้มตำ มาเด้อ มากินตำบักหุ่งกับไทบ้านบันเทิงโชว์ มื้อนี้สิพากินตำกุ้งสด กุ้งไม่สดดอก เอาไปลวกแล้ว เพราะเราต้องกินของที่มันสุก อร่อย ถูกหลักโภชนาการ กินส้มตำกุ้งสุก กินกับข้าวปุ้น นี่ข้าวปุ้นแซ่บแซ่บเลยนะ กินด้วยกันจ้า อร่อย น้ำปลาร้าแซ่บนัว ในส้มตำนี้ก็จะออกรสเปรี้ยวๆ นิดนึงนะ เพราะว่ามีมะนาวจ้ะ เนาะ ส้มตำ กินกับข้าวปุ้น ส้มตำทะเลก็จะมีปลาหมึก ปลาหมึก ปลาหมึกจ้า ปลาหมึก อ๋อ แซ่บ ปลาหมึกตัวโตๆ วันนี้อากาศดีข้างนอกจ้ะ ท้องฟ้าโปร่ง โล่ง ห้วยทับทัน ศรีสะเกษ งานบุญหลายหลาย เดือนมกรา กุมภา มีนาก็บุญผะเหวด แล้วก็งานบุญสารพัดงานบุญ ดอกไม้จาน ไอ้ดอกจานบานอีก หลาย ไปทางด้านแมกกาซีนแต่ป้ายโฆษณา เนี่ย อร่อย กุ้งตัวโตๆ สามสี่ตัว คุณนางให้มา ส้มตำกุ้งสุก กุ้งตัวใหญ่ เบิ่งไกลๆ เนี่ย นี่กุ้งมัน เวลาถ่ายรูปลงยูทูบอะ กล้องแนวนอนนะ เนาะ มันก็จะแบบว่า เป็นจั่งใดล่ะ มันบ่ทั่วถึง บ่คือแนวตั้งใดล่ะ นี่ เราก็พยายามจ้ะ เพราะเรามีความสามารถนะ ส้มตำกุ้งจ้า มากินส้มตำกุ้งด้วยกันนะ แซ่บ กินตำบักหุ่งจั่งใดให้แซ่บ เอาช้อนตักเข้าปาก แล้วก็เคี้ยวแล้วก็กลืนค่ะ รับรองแซ่บนัวยั่วๆ จ้า กินส้มตำอร่อย ต้องเอาเข้าปากแล้วก็เคี้ยวแล้วก็กลืนนะ กินส้มตำก็ระวัง เสียงมันสิดีดเนาะ อย่าพะโลกินคำใหญ่หลาย มันสิคาคอ กินแบบสวยๆ ไง เนี่ย กินมะเขือเทศเนี่ย เล่น กล้องมันโฟกัสให้ทางพี้เนาะ กล้องจะโฟกัสอยู่ตรงนี้ มันไม่โก พี้ หน้ากล้องอยู่ทางพี้ เฮาต้องหันหน้าเนี่ยทางพี้ นี่นาง บักเลน บักเลน ข้าม บรรยากาศ บรรยากาศ จะกินคือหยัง แซ่บๆ นัวๆ ยั่วๆ ถ่ายรูปแล้วไม่เห็นหน้าตัวเองก็ไกลอยู่เนาะ อร่อยนะเธอ กินต่อจ้า ให้กล้องมันโฟกัสคน รายงานตัว AI อะไรนะ AI YouTube สวัสดี AI YouTube ผู้ใหญ่ YouTube สวัสดีเพื่อนๆ ชาวโลก และสวัสดี AI ไทบ้านบันเทิงโชว์ กินส้มตำอ่างเด้อ มาเด้อ มากินส้มตำนำกันเด้อ กินส้มตำอร่อย ด้วยการกินแล้วเอายัดเข้าปาก มันก็จะอร่อย กินแล้วไม่ยัดเข้าปาก มันหยำ มันก็บ่แซ่บได้ เห็นบ่ อู้ ปลาหมึกนี่ เขาเอิ้นว่าคางปลาหมึกเนาะ มีตัวใหญ่ ชิ้นใหญ่ๆ คางปลาหมึก ใหญ่ อร่อย อันนี้อีหยังนี่ อันนี้อีหยังนี่ ปลาแดก ชิ้นใหญ่ ปลาแดก อีกุ้งกินตัวเดียวก็อิ่มแล้ว มันตัวใหญ่แฮงอีกุ้ง บักนาว นาวเปรี้ยวหน่อย อร่อย ถั่วมันกรอบ กรอบแฮง อร่อย มะเขือเทศ กินจ้ะ กล้องกลับฮุ่งกลับหัวหรือเปล่านี่ บ่ฮู้เด้อ มา กินไก่สิเบิดจานละใดนี่ เผ็ด เผ็ดแฮง พริกเยอะ เผ็ด พริกก็ กลุ่มเรือไปอยู่ ลงไว้ จงไว้อวดเนาะ ขอบคุณสำหรับการรับชมไทบ้านบันเทิงโชว์ บางวันเลาะ บางวันไม่เลาะ สำหรับวันนี้ลาไปแล้ว กับตำบักหุ่งใส่อีกุ้งสุก สวัสดี ขอมีความสุขทุกคน ช่วงปีใหม่และตลอดไปจ้า